हेलो दोस्तों, welcome to back my YouTube channel. सबका जोहार। BS 20 blog channel सबका स्वागतम জানাতো। মই চাপাকাটি বাহাল মিলন যাতে এখন মই ঘরে আহি ঘর से এখন মই নিকলত ही। तो মই নংলা সানে হ আর মোর বাইক भी দেখবা, বহুত দামি বাইক লাগে, 220 পালসার হেকে। এই যে এটা মোর বাইক লাগে, 220 পালসার, ব্যাই কুদেলা পুরনা মডেল লাগে। তো হেলো গাইস, তনি নাই দেখে হলে মই তনিকে দেখাই দিছি। এটা মোর বাইক। তো এখন মই তবে যাবই, তবে এখন ঠিক আছে। পৌঁছ গেলে মই এখন গেট সামনে এখন ভিতরে যাব। তো Hare.